먹이를 찾아 산기슭을 어슬렁거리는 히에나를 본 일이 있는가. 짐승의 썩은 고기만을 찾아다니는 산기슭의 하이에나. 나는 하이에나가 아니라 표범이고 싶다. 산정 높이 올라가 굶어서 얼어죽는 눈덮인 길리만자로의 그 표범이고 싶다. 자고 나면 위대해지고 자고 나면 초라해지는 나는 지금 지구의 어두운 모퉁이에서 잠시 쉬고 있다. 야망의 찬 도시의 그 불빛 어디에도 나는 없다. 이 큰 도시의 복판에 이랬듯 철저히 혼자 버려진들 무슨 상관이랴. 나보다 더 불안하게 살다 간 고혼한 사나이도 있었는데. 바람처럼 왔다가 이슬처럼 갈 순 없잖아. 내가 산 흔적을 안 남겨둬야지. 암줄기 연기처럼 가뭇 없이 사라져도 빛나는 불꽃으로 떠올라야지. 묻지 마라 왜냐고 왜 그렇게 높은 곳까지 오르려 애쓰는지 묻지를 마라. 고독한 남자의 불타는 영혼을 아는 이 없으면 또 어떠리. 살아가는 일이 허전하고 등이 시릴 때 그것을 우연해질 아무것도 없는 보잘것없는 세상을 그런 세상을 새삼스레 아름답게 보이게 하는 건 사랑 때문이라고. 사랑이 사람을 얼마나 고독하게 만드는지 모르고 하는 소리지. 사랑만큼 고독해진다는 걸 모르고 하는 소리지. 너는 귀뚜라미를 사랑한다고 했다. 나도 귀뚜라미를 사랑한다. 너는 라일락을 사랑한다고 했다. 나도 라일락을 사랑한다. 너는 밤을 사랑한다고 했다. 나도 밤을 사랑한다. 그리고 또 나는 사랑한다. 화려하면서도 쓸쓸하고 가득 찬 것 같으면서도 텅 비어있는 내 청춘의 건배. 사랑이 외로운 건 운명을 걸기 때문이지. 모든 것을 까니까 외로운 거야. 사랑도 이상도 모두를 요구하는 것 모두를 한다는 건 외로운 거야. 사랑이란 이별이 보이는 가슴 아픈 정열. 정열의 마지막엔 무엇이 있나. 모두를 잃어도 사랑은 후회하는 것. 그래야 사랑했다 할 수 있겠지. 아무리 깊은 밤일지라도 한 가닥 불빛으로 나는 나무니 메마르고 타버린 땅일지라도 한 줄기 맑은 물소리로 나는 나무니 거센 폭풍을 쳐먹을 싶으라도 꺾이지 않는 한 그루 나무 되리. 내가 지금 이 세상을 살고 있는 것은 21세기가 간절히 나를 원했기 때문이야.